ও তোমার দাঁতিয়ে কিতা হরাইতাম নি? ই বেটির যন্ত্রণা আর কাম করতে পারতা না, খালি ডাকাডাকি করে। দিলাস না কেনে? দিলা, দিলা। দিলাইতাম নি? আচ্ছা, দিয়া। ও দো, ও গো। দেখো চাই রে বা, গরুগুনতে ইয়ো খাইতা, কিতা যে একটা ইয়ো আরম্ভ করছে, খের বের কুনতা নাই, আর বড় ইয়োর দিন, শীতর দিন কিতা তাই কিতা যে করতা, কামলা বেটা আগু গেল কুনবায় দি, আল্লাহু আকবার। সারা খের আমার টানিয়া টানিয়া খালা। আর ওইনো কিতা করো? মাতিও না রে বাবা, খের ওখানে ইয়ো করিয়া, বুঝছো নি? হুনছো নি? সোনার দা বিয়া করছইন যে সুন্দর এক বেটি। বেটা বিচারা বয়স্ক মানুষ, তাইন আরো দুই তিনবার বিয়া করছইন, বউ জানগি লইয়া পাকাইয়া। তো বয়স্ক বেটি হুনছি, জোয়ান বেটি আমি হুনছি। তো ইখান দিয়া তুমি করতায় কিতা রে ভাই? মুই একবার তা বেটির লগে সাক্ষাৎ খান করি যাবা। সাক্ষাৎ করতে আমি কিতা বেটির চামচা না, হে বেটার চামচা। আমিও হুনছি, আমিও দেখছি না রে ভাই। মোরে একটা পথ বাতাই দেও, কিলা যাওয়া যায়। আশ্চর্য মানুষ, বুড়া বেটা গুরে ই কিতা লাগিয়া ইয়ে করো। দাদা মানুষ, আমরারে কত মায়া করইন। আর দুই দিন পরে পরে তানো বেটিগু খেগে যায়গি লইয়া পাকাইয়া। তুমি যদি রে ভাই সাক্ষাৎ করতে হয়, ও হুনো দাদায় কুট দিরা। তে একবার তা দাদার লগে আমার দেখা করিয়া ধরবা। ও আল্লাহ, দাদার লগে আবার দেখা করিয়া দেওয়া পারমিশন লাগে। নুনু আও, দাদার লগে দেখা করো, করিয়া পারলে দাদির লগে দেখা করবা। তে আও চাই। চলো। আও। দেখো চাই। ওয়া। হ্যাঁ? ও দেখো দাদায় কুট দিরা। আমি যাইয়া দিই ভাই, আমার কত কাম। দাদায় ও কুট দিরা। যাইরা কিন্তু তুমি। একবারে নষ্ট হইয়া যায় আর কি, বুঝছো নি? ও দাদা। ও দাদা। কিতা হইছে বা? ইনো কিতা করো? দেখরায় না নি, চকুত কিতা সানগ্লাস লাগাই নি, ইনো কাম করিয়া দেখরায় না নি? আরে ইনো কিতা কাম করো? কিতা বান্ধিছো? দেখরায় না নি কিতা কাম? ইয়া, আমার দাদার আবো টেংরামি গেল না রে। ও দাদা। কিতা হইছে? একজোড়া আগুন দেও না। দেখো, ইটা হইলো বেয়াক্কলি মাত। আমি কিতা খেতো লইয়া আইমু তোমার জিও আগুন? দেখো, খালি যেতা মাত পায়, খালি টেংরা। কামর ডিস্টার্ব খান দিস না রে ভাই। ও দা, হুনলাম বিয়া করলা এখানে, আবার দাওয়াত হইলে না। কিতার দাওয়াত? বিয়ারও করলা হুনলাম। তোমার এই সংবাদ কে পৌঁছাইছে? হুনলাম দাদা, ও মানষে গফরা বিয়া করছে। যা রে বাবা, হকল আকাটা বাকাটা মাত লইয়া অনো আইছো। আমি কাম, আমার কাম নষ্ট করিস না। কাম নষ্ট করিস না। আচ্ছা, ও দা, কাম করতে দে, আগুন দিলা রে আমারে। আগুন নাই, আগুন নাই। ইয়া, ওয়ালা আগুন। তো লইয়া আইছি। তে খানো আগুন যাইতাম। ও যা, তোর দাদির গেছ থাকি নিস। দাদির গেছে পাইমু নি আগুন? ইনো পাইবে না তে। দেওয়া, কামো আইয়া তোমরা কাম করতে দেও না, ডিস্টার্ব করো। তোমার টেংরামি শোনা, ও গেল না। আমার টেংরামি। বুড়ো হই গেছো, এর বাদেও টেংরামি যায় না তোমার। কথার লগে লগে খালি টেংরামি যাওয়া। ইজাত বিড়ি খাওয়ার কিছু তাই না, আগুন, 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 আগুন। এর লাগি দাদিন তা কইন না তোমার গেছে। ও হমুকে হমুকে লইয়া যায় কি? হাছা নি? ও টেংরামি দোস্ত। ওখান ডিং লাগানি তাইছো নি? কথা কথা খালি টিক, টিক, টিক কইয়া উঠে। কথা কথা তোমার কিতা চুমা দিতাম নি? দাদি গেছে পাইমু নি? পাইমু নি দাদি গেছে? ওই, ওই, যা। যা, আমার কামো ডিস্টার্ব। যাই আর গিয়া। যা। হপ্তে আমি কাম শেষ করতাম কিলা, বাড়ি দিতাম কিলা, নয়া বেটি এগু থুইয়া আইছি, আইছে আরো সিস্টেম লইয়া। কোন বিপদে যে বানাইতো আমারে। আগুন কুতার আর জাগা পান না। আগুন বুঝিলে আমার গেছে। ও দাদি। ও দাদি। ও দাদি। ও আগো। কিতা বো? ও দাদি, নম্বরটা দেও তোমার। দাদার মোবাইলো ফোন যায় না। দাদার অনুমতি ছাড়া নাম্বার দিতে পারতাম না। তুমি বিশ্বাস করো না, তে দাদারে আমি দেখি আইছি, কই আইছি। এতে জিগাইলাও দাদারে ডাক দি। ও তোমার দাঁতিয়ে কিতা হরাইতাম নি? ই বেটির যন্ত্রণা আর কাম করতে পারতা না, খালি ডাকাডাকি করে। দিলাইতাম নি? দিলা, দিলা। আচ্ছা, দিয়া। ও দো, ও গো। টাচ মোবাইল নি দাদির। তে তো হইছে, ও তো ভিডিও কল আইবো দাদি। সব তাই গো। হইছে। তে ধরো, ফোন দিমু ভিডিও কলে আমি। আচ্ছা। পুরা হইছে। যাই চাইন বাড়িত, ওগু যে গেল। দেখি চাইন কিয়া। কই বেটি, ঘরো নি বে? ও যে তুতা মিয়া ওগু আইছিল নি? না, খালা মিয়া, খালা মিয়া নাতি ওগু। ওই। ইগুরে দিছত নি? ইগুরে কইরা দিতাম, দিলাইছি। কিতা দিছত? তোমার নাম্বার দিতাম। আমার নাম্বার। জানে মারি লাইছে। আমি কইছিলাম আমি তোমারে নম্বর দিতায়। তুমি কইতা দিলাই যাও, আমি দিলাই। জানে মারি লাইছে। হে আইছে আগুন নোয়াত, বন্ধক গেছে আমার গেছে আগুন নিতো। আমার আগুন লইয়া বন্ধক গেছে নি, কইছে যে যা তোর দাদির গেছ থাকি আগুন লইয়া যাইস গি। এখন হে তুমার গেছে নম্বর নিছে গি? ও মোবাইলটা আমার গেছে দিলাও। দেখরায়নি, দেখরায়নি, দেখরায়নি রে। ও ফোন দিলে এখন আমার গেছে ফোন দিবো। হে নিজে তুমার লগে আলাপ করতো, প্রেম করতো করি। দেখমু। আমি যাইয়ার এখন মুরব্বির গেছে। আমি জানি না কিতা লাগি নম্বর দিলা, কিতা লাগি। আমার তো ওই যে নম্বর দিলাইছে। আচ্ছা তে, আমি যাইয়ার। আচ্ছা, যাও। দেখরায়নি, দেখরায়নি। হে আগুনি লাগি আইয়া, আইজ নম্বর লইয়া যায়গি। নয়া নম্বর দেখিয়ার ইগু। ইগু দেখি চাইন পয়লা। হ্যালো। হ্যালো, ও দাদি। দেখরায়নি, দেখরায়নি, ফোন দিলাইছে, ও ফোন দিলাইছে, ওগুর মাত হুনিয়ার এখন। ফোন দিলাইছে। যাইয়ার আমি আইজ। দেখরায়নি, দেখরায়নি, হে? নিয়াও নম্বর ফোন দিয়া আরছে। রাখো, রাখো, রাখো। দেখরায়নি, ফোন হারছে কতটা দিয়া, কতটা দিয়া হারছে। কতটা দিয়া হারছে। আমি যাইয়ার, রাখ, তোর ফোন দোয়াই আমি হিগাইয়ার গিয়া। রাখ, আমি যাইয়ার, যাইয়ার আমি, যাইয়ার। সমাজর এমন একটা অবস্থা অইছে, মোবাইলাইন্তে এমন একটা কারবার করে, খালি দুই দিন পরে পরে অনো একটা সমস্যা, হনো একটা সমস্যা, অগুর বউ যায়গি, হগুর বউ যায়গি, কি একটা অবস্থা। সালাম আলাইকুম। সালাম আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। ভালা আছইন নি বা? জি, ভালা আছইন। কিতা ভাই, বা কিতা উদ্দেশ্য করি আইলা? জি না, আমরা যাইতাম আর এখানো, আপনারে দেখিয়া খাড়া অইলাম। আরে বা, থুড়া কাম করি, আর তো গরু থাকলে ভাঙ্গিলাইন আর কি, বের দিয়া রাখা যায় না। বাচ্চা কাচ্চা কই, এরা বাড়ি ঘরে নাই। ইতা আছইন বাড়ি, তারা কুনবায় গেছইন, কুনু হিসাব নাই। দেখো চাই রে বা, মুরব্বি মানুষ, সমাজটা করবা, ইতা ঘর দুয়ার রাখতে অইলে তো আসসালামু আলাইকুম, মুরব্বি সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা নি বা? জি, ভালা, ভালা। আসসালামু আলাইকুম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। ভালা দেখি ভাই, ভাই, কুনবায় দেখি? না রে বা, আইলাম এক বিচার লইয়া, ওই দেখো ফোন দিলাইছে। কিতা বা? ও আমার খালা মিয়া বুড়ি গেছে, নাম্বার নিছে গি। খালা মিয়া? অয়। নিয়া প্রতিদিন ফোন, ওই দেখো তুমার সামনে ফোন। নাম্বার কার নিছে? আমার বুড়ির। বউর নি? ওই। ইন্না লিল্লাহি। নয়া বেটি আনছি, বিয়া তিনখান করি আছি, ও ওই আমরা ও মাত মাতিয়ার এখন। বিয়ার বেটি নি কোন কই? ইটা তো ওলা দিছইন গো, ওলা। ওই দেখো, ওই দেখো, ফোন কতটা দে। হায়, কি জ্বালার মাঝে মানুষ পড়ছইন, দেখো, বেটিন বুলে বিয়া করি আনলে আবার বাকে লইয়া যাইন। ফোনে। পরিস্থিতি ওলাউ, এখন দুই দিন পরে পরে অগে ফোন দে, হগে ফোন দে, দিয়া পটাইলায়। হুনউক্কা, পয়লা গেছে সমাজটা ধ্বংস অওয়ার লাগি। আচ্ছা। গিয়া কইছি, "তোর দাদির গেছে নিস কি?" এখন আইয়া হে নম্বর লইয়া গেছে। গিয়া ও প্রতিটা দিন ও ঝামেলার ফোন। যদি হে কুনু কিছু করে, এগুর সারা দায়ী খালা মিয়া। আগুন গেছে খুজাত গিয়া, বেটির গেছ থাকি নাম্বার লইয়া গেছে গি। দেখরানি অবস্থা। এবলা আপনে ওই এই বেটি গেলে গি খালা মিয়া দায়ী। খালা মিয়া দায়ী। ই বেটি গেলে গি আপনারা আমার বিচারখান সুস্থ করিয়া দিবা। বুঝিয়া লইও কথাটা। ই বেটি গেলে খালা মিয়া দিতা। ফোন আর মানে মিস নাই। ও উত্তরর বাড়ি খালা মিয়া। ওই, ওই। সমাজটা ধ্বংস অইলো খালি মোবাইলে। মুরব্বির গেছে আইছো বালা কথা। এক কাজ করো, থানাত গিয়া জিডি একটা ধরাও। হে তো ফোনো ডিস্টার্ব করে। ও কথা লেখাই ওখান লেখাও। আর নাইলে বর্তমান যে পরিস্থিতি, দুই দিন পরে পরে একটা অঘটন ঘটের এই সমাজো। আপনারা সাক্ষী থাকবা তো? ইনশাআল্লাহ, আমরা তো হে সরাসরি নাম্বার দি ফোন দের, আমরা তো দেখিয়ার, আমরা কইরা আপনে। আমি আজকে যাইয়ার গি জিডি করাত। ওই দেখো, অবস্থা খুব খারাপ। আমি আজকে যাইয়ার গি। জি, আচ্ছা, যাও। আচ্ছা, যাও, যদি দরকার লাগে তে আমরারে কইও, অসুবিধা নাই। আচ্ছা, ইনশাআল্লাহ, আপনারা থাকবা তো? জি, ইনশাআল্লাহ, থাকবা আমরা। যাও। ও রুগর লাগে। যাই কি মুরব্বি সাব? ও, তে আর যাও। কষ্ট করে আপনেও। দোয়া করিও আমার লাগি। জি, আচ্ছা। আসসালামু আলাইকুম।